재채기를 할 때 눈을 감는 이유를 아시나요? 안녕하세요 여러분. 오늘은 재채기를 할 때 눈을 감는 이유를 알아볼게요. 재채기는 매우 강한 반사작용이에요. 재채기를 할 때 눈을 감는 것은 눈을 보호하기 위한 자연스러운 반응이랍니다. 재채기할 때 나오는 강한 압력은 눈을 감아야만 눈을 보호할 수 있어요. 눈을 감지 않으면 재채기를 할 때의 순간적인 압력으로 인해 눈이 손상될 수 있어요. 재채기는 코와 입에서 나오는 공기와 함께 불순물, 먼지, 세균 등이 배출되는데 눈을 감음으로써 이 불순물들이 눈에 들어가지 않도록 막아줍니다. 재채기할 때 눈을 감는 것은 몸의 반사작용이에요. 우리 몸은 여러 반사작용을 통해 자신을 보호하고 있어요. 다음번에 재채기를 할 때 눈을 감는 이유를 떠올려보세요. 우리 몸은 의식하지 못한 방식으로 우리를 지키고 있답니다.